ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายลงไป ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย 16 นาฬิกา 5 นาที บ่าย 4 โมงกับ 5 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ดำเนินรายก๋านเป๋นประจ๋ำ ตั้งแต่วันจันทร์จ๋นเถิงวันศุกร์ เวลาบ่าย 3 โมงแลงเป๋นต้นไป ออกอากาศ ณ ตี้สถานีวิทยุแห่งนี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยก๋านอำนวยก๋านของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตี้ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็ตี้ 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมออกอากาศตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ พร้อมกับสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 ญาติโยม ต้านสาธุชนตังหลาย ปัญหาอุปสรรคตี้เกิดขึ้นในระหว่างตี้เฮาทำงานก็ดี ในระหว่างตี้เฮาสร้างบารมีก็ต๋าม ปัญหาอุปสรรคหมู่นั้นเป๋นเครื่องวัดก๋ำลังใจ๋ วัดความสามารถของเฮา บางปัญหาสามารถแก้ไขได้ บางปัญหาต้องอาศัยเวลา ปัญหาทุกปัญหามีไว้หื้อแก้ มีไว้หื้อใจ๊ปัญญา มีไว้หื้อแก้จ๋นหมดไป ถ้าใจ๋เฮาสงบ เฮาก็จะปบตางออก ใจ๋ตี้สงบนั้นจะเกิดปัญญา เป๋นปัญญาความฮู้ตี้บริสุทธิ์ จะทำหื้อตั๋วของเฮาหลุดป๊นจากกิเลสอาสวะ ตั้งแต่เจ๊ามา ศรัทธาญาติโยม เฮาลองทบทวนตั๋วเก่า ตั้งแต่เจ๊ามืด ตี๋ 3 ตี๋ 4 ตี๋ 5 เฮาตื่นขึ้นมาผ่อโลก เฮาได้ฮับแสงสว่างจากตะวัน หรือว่าดวงอาทิตย์ เยียะหื้อเฮาสามารถประกอบกิจก๋านต่างๆ ได้หันทุกอย่างเป่งแจ้ง ต๋อนมืดนี่เฮาก็เปิ้งแสงไฟ เมื่อแจ้งมาเฮาก็ปิดไฟ เฮาก็เปิ้งแสงตะวัน ขับรถขับหยังไปตี้ไหน เฮาก็สะดวกสบาย มันเป่งมันแจ้ง เมื่อค่ำเมื่อคืน เฮาก็ได้แสงสว่างจากเดือน จากดวงไฟ ขจัดความมืดในยามราตรี ก็เยียะหื้อต๊องฟ้างดงาม แพรวพราวไปด้วยหมู่ดาวระยิบระยับ แสงสว่างหมู่นี้ หื้อประโยชน์นักต่อตั๋วเฮา ต่อสรรพสัตว์ตังหลาย อย่างตะวันเนี่ย แสงตะวันนี่ก็มีประโยชน์กับพืชพันธุ์ตังหลาย ต้นไม้ก็เอามาสังเคราะห์แสง กระบวนก๋านอาหารของเปิ้น มีแสงตะวันเนี่ยต้องอาศัย ดอกไม้บางชนิดนี่ต้องเปิดไฟนะ เปิดไฟเนี่ย เปิ้นเลี้ยงดอก ดอกเบญจมาศ ดอกหยังเนี่ย เปิดไฟแจ้งลึงอะ แม้กระทั่งกระบวนก๋านฟักไข่เนาะ ฟักตั๋วอ่อน ก็ใจ๊ไฟนั่นน่ะ สร้างความอบอุ่นนะ ละอ่อนเกิดใหม่เปิ้นก็เอาไปเข้าตู้อบเหรอเนาะ อันนี้เกี่ยวข้องกับก๋านดำเนินชีวิต ดำรงชีวิต ถ้าว่าบ่มีแสงตะวันก็ดี บ่มีแสงไฟก็ดี โลกก็จะมืดมนเนาะ มืดมนอนธการ แสงสว่างแห่งปัญญานี่ เป๋นความสว่างของใจ๋ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม ความสว่างใจ๋ ความเป่งแจ้งของใจ๋ ทำหื้อเฮาเนี่ยเข้าใจ๋เรื่องราวต่างๆ ได้อย่างถูกต้อง เป๋นไปต๋ามความเป๋นจริง บ่ผิดเพี้ยน ถ้าใจ๋เฮาขุ่นมัว เฮาก็บ่หันอะหยังตี้เป๋นไปต๋ามความเป๋นจริง ก๋านผ่อของเฮาก็ผิดเพี้ยน เหมือนเฮาขี่รถอะ ถ้ากระจกมันมัว เฮามันก็บ่หันตังหน้า แว่นต๋าก็เหมือนเดียวกั๋น เฮาก็ต้องเอามาเจ็ด เจ็ดแว่นต๋า เจ็ดกระจก หื้อมันแจ้ง หื้อมันหันชัด มันก็บ่ผิดเพี้ยน ใจ๋เฮาก็เหมือนเดียวกั๋นเนี่ย ญาติโยม เหมือนเฮาตี้หันสิ่งของตี้ตั้งอยู่ส่องหน้าเฮา เฮาก็ฮู้ว่าอันนั้นเป๋นอะหยัง ปัญญาก็คือแสงสว่างตี้ขจัดความมืด ความมืดในตี้นี้คืออะหยัง ก็คืออวิชชา อวิชชาคือความมืด คือความบ่ฮู้น่ะ ตี้ครอบงำจิตใจ๋ของเฮา เฮาก็อาศัยแสงสว่างแห่งปัญญา จะไปบังเกิดขึ้นหื้อในใจ๋เฮา ก็ต้องอาศัยก๋านปฏิบัติ อาศัยก๋านฝึกฝน แล้วเฮาก็จะบ่หลงผิด ก๋ายเป๋นคนตี้เข้าใจ๋โลก เข้าใจ๋ชีวิตตี้ถูกต้อง เหมือนอย่างโพธิกุมาร โพธิกุมารนี่เปิ้นอาศัยปัญญาในก๋านจ้วยเหลือพญาเจ้าเมือง ปกครองบ้านเมืองหื้อสงบร่มเย็น ก็จะเล่าเรื่องหื้อฟัง ญาติโยมตังหลาย มีดังต่อไปนี้ ในสมัยนึ่ง โพธิสัตว์เจ้าของเฮานี่ เปิ้นเกิดเป๋นลูกพราหมณ์ จื้อว่าโพธิกุมาร โพธิสัตว์เจ้าก็คืออดีตชาติของพระพุทธเจ้าเฮานั่นน่ะนะ เกิดเป๋นลูกของพราหมณ์ จื้อโพธิกุมาร มีทรัพย์สมบัตินักเถิง 80 โกฏิ เมื่อใหญ่ขึ้นมา เปิ้นก็พิจารณาหันว่า เออ จีวิตก๋านครองเรือนนี่มันลำบาก ยากตี้จะออกจากตุ๊กข์ เปิ้นก็เลยไปบวชเป๋นปริพาชกอยู่ในป่าหิมพานต์ บำเพ็งตบะอยู่ตี้หั้น จ๋นมีฤทธิ์มีเดช มีปัญญา เมื่อเถิงฤดูฝน ตั๋วเปิ้นก็ออกจากป่า ภิกขาจาร คือไปต๋ามบ้านต๋ามเมืองทั่วเมืองปาราณสี พญาเจ้าเมืองทอดพระเนตรหันเข้าใส่ เกิดความเลื่อมใส ก็ถวายโภชนะอันเลิศ แล้วก็ได้อาราธนาหื้อมาฮับภัตตาหารเป๋นประจ๋ำในพระราชวัง โดยตี้มีอำมาตย์อยู่ห้าคน อำมาตย์ห้าคนเนี่ย เป๋นอำมาตย์ตี้มิจฉาทิฏฐินะ เป๋นอำมาตย์ตี้มิจฉาทิฏฐิก็คือหันผิด อำมาตย์คนแรกมีความหันผิด หันผิดจาใด เป๋นพวกตี้อเหตุกวาที ก็คือมีความหันว่าสัตว์ตังหลาย เป๋นผู้ตี้หมดจดในสงสารนี้แล้ว คนตี้สอง อันนี้เป๋นประเภทอิสรกรณวาที มีความหันว่าพระเจ้าเป๋นผู้สร้างโลก แล้วก็ประเภทตี้สาม บุพเพกตวาที มีความหันเป๋นผู้ตี้มีกำอู้ว่า ความสุขหรือความตุ๊กข์ของหมู่สัตว์ เกิดขึ้นมาเพราะอดีตเต้าอั้น คนตี้สี่ เป๋นพวกอุจเฉทวาที สั่งสอนหื้อคนตังหลายว่า คนตี้จากโลกนี้ไป โลกนี้ โลกหน้าบ่มี ต๋ายแล้วก็หมดเสี้ยงหมดลึงอะ ขาดสูญไปเลย เนี่ย นะ อุจเฉทวาที ส่วนคนสุดท้ายนี่เป๋นจ๋ำพวกขัตตวิชชวาที ก็คือมีความหัน มีกำอู้สอนคนตังหลายว่า เมื่อผาถนาประโยชน์เปื้อตั๋วเอง ก็ควรจะฆ่าป้อฆ่าแม่ เออ ประเภทตี้ห้านี่หนักนักแก่ บ่ดีเนาะ บ่ดีก็คือมิจฉาทิฏฐิ โพธิกุมารคือโพธิสัตว์เจ้าหันว่า เออ ถ้าป่อยหื้ออำมาตย์ตี้อยู่ในราชสำนักตึงห้าคนนี้ ดูแลบ้านเมืองต่อไป บ้านเมืองก็คงจะลุกเป๋นไฟ พญาเจ้าเมืองจะตกอยู่ในอันตราย เพราะว่าหลงเจื้อกำของคนพาล ก็เลยหาวิธีจะเยียะจะใด จะจ้วยเหลือแล้วก็ทำลายลัทธิหมู่นี้ แล้วก็จะขับไล่ออกจากเมืองไป ต๋อนนั้นพญาเจ้าเมืองกับพระโอรสเกิดพิพาทกั๋น เนื่องจากอำมาตย์ตึงห้าคนเนี่ย ไปยัดเยียดข้อหานัก หื้อมเหสีว่าแอบไปมีใจ๋หื้อคนอื่น พญาเจ้าเมืองก็ยังบ่ได้สอบสวน รีบสั่งหื้อนำไปประหาร ทำหื้อพระโอรสตึงสี่พระองค์โกรธเคืองพร้อมใจ๋กั๋น เตรียมตี้จะมายึดเมือง จะทำสงครามระหว่างป้อกับลูก โพธิสัตว์เจ้าของเฮาก็นึกเถิงกุณของพญาเจ้าเมือง กึ๊ดจะใจ๊ปัญญาจ้วยเหลือบ้านเมืองหื้อรอดป๊นจากวิกฤต ในวัน แถมวันนึ่งเมื่อเจ๊าวันรุ่งขึ้น ต้านก็ได้ฉันเนื้อวานรตี้คนเอามาถวาย หลังจากตี้ฉันแล้ว ได้ออกปากขอหนังวานร ต้านก็เอาหนังมาตากแห้งตี้อาสม ใจ๊นุ่งห่มพ่อง ใจ๊ปาดบ่าพ่อง ตั๋วต้านได้ห่มหนังวานรเข้าไปหาพระโอรส แล้วก็ตักเตือนว่า ก๋านตี้จะยกกองทัพไป เปื้อจะทำปิตุฆาต ก็คือฆ่าป้อเนี่ย เป๋นอนันตริยกรรม เป๋นกรรมหนัก ธรรมดาว่าสัตว์ตี้บ่มีแก่บ่มีต๋ายนั้นบ่มี ขอพระโอรสอย่าได้ถือโต้ษโกรธพระบิดาเลย หลังจากตี้ได้สอนพระกุมารแล้ว ตั๋วต้านก็เข้าไปในพระราชอุทยานนั่งบนแผ่นศิลา พญาเจ้าเมืองทรงฮู้ข่าวก็ปาอำมาตย์ตึงห้าคน อำมาตย์ตี้มิจฉาทิฏฐินี่นะ ไปไหว้ไปสา โพธิสัตว์เจ้าก็บ่ได้กล่าวอะหยัง ได้แต่ลูบหนังวานร พญาเจ้าเมืองก็ถามว่า ต้านผู้เจริญ ต้านบ่อู้บ่จ๋าหยังกับข้าพเจ้า มัวแต่เอามือลูบหนังวานร หนังวานรนี่มีกุณนักกว่าข้าพเจ้าแม่นก่อ โพธิสัตว์เจ้าก็ทูลว่า เออ หาเป๋นอย่างอั้นไม่ คือบ่ใจ้อย่างอั้นเน่อ มหาบพิตรเอกอะ วานรเนี่ย มีอุปการะต่อเฮานักก็จริง เฮาได้นั่งบนหลังของมัน ได้เอามาห่ม แล้วก็วานรนี่ก็นำหม้อน้ำมาหื้อเฮา กวาดตี้อยู่เฮา แล้วก็ได้ทำข้อวัตรปฏิบัติแก่เฮาอยู่เสมอ แต่เฮาก็ได้กิ๋นเนื้อของมันเสียแล้ว เอาหนังไปตากแห้ง เอามาปูนั่งพ่อง เอามานอนพ่อง เอามาห่มพ่อง ก๋านตี้โพธิสัตว์เจ้าได้กล่าวว่า ได้นั่งบนหลังวานร เพราะต้านเกยนุ่งห่มหนังของมัน ตี้กล่าวว่าวานรนำหม้อน้ำมาหื้อ เพราะต้านเอาหนังของมันน่ะ มาปาดบนบ่าแล้วก็แบกหม้อน้ำ ตี้กล่าวว่ามันกวาดตี้อยู่หื้อ เพราะต้านเกยเอาหนัง มาปัดมาถูปื้น ตี้ต้านบอกว่าเฮาได้กิ๋นเนื้อของมันเสียแล้ว เพราะมีคนฆ่าวานรแล้วก็เอาเนื้อมาปรุงเป๋นอาหาร มาหื้อเปิ้นได้ฉันได้กิ๋น อันนี้เป๋นกำอู้ตี้มีความแฝงนัยยะไว้ ซึ่งความเป๋นจริงแล้ว ตั๋วต้านก็บ่ได้โกหก หรือว่าเป๋นคนอกตัญญู หมู่อำมาตย์ได้ฟังแล้ว มีปัญญาไตร่ตรอง พิจารณาบ่ตัน ก็เข้าใจ๋ว่า ตั๋วโพธิสัตว์เจ้าเนี่ยทำปาณาติบาต ปากั๋นหัวเราะเยาะเย้ย บอกว่าต้านตังหลาย จงดูก๋านกระทำของนักบวชบรรพชิตรูปนี้ ฆ่าลิงกิ๋นเหียแล้ว ไปบ่ปอก็ยังเอาหนังมานุ่งห่มแอ่วไปแถม เมื่อโพธิสัตว์เจ้าได้โอกาส ก็กล่าวกับอำมาตย์ ผู้ตี้กล่าวกำอู้ก็บอกว่า ต้านหัวเราะเยาะเย้ยเฮาเยียะหยัง ต้านบอกจาวโลกเองบ่ใจ้กา สิ่งทั้งปวงเนี่ย พระเจ้าเป๋นผู้สร้าง ถ้าว่าพระเป๋นผู้สร้างชีวิต สร้างฤทธิ์ สร้างความพินาศ สร้างความดีความชั่วหื้อแก่จาวโลกตึงหมด ผู้ตี้ทำต๋ามกำสั่งของพระเป๋นเจ้านั้นย่อมทำบาปได้ พระเป๋นเจ้าก็ต้องเปื้อนในบาปนั้นผู้เดียว ถ้ากำสอนของต้านเป๋นความจริง ลิงก็เป๋นอันว่าเฮาฆ่าก็ดีแล้วกา นะ ถ้าหากฮู้ว่าตั๋วเองสอนผิด ก็บ่ควรจะหัวเราะคนอื่นเน่อ เมื่อเจ้าลัทธิได้ฟังอย่างอั้น ก็หมดปัญญาตี้จะมาโต้กำอู้กับโพธิสัตว์เจ้า ก็นั่งคอตกไปเลย บ่อู้หยัง โพธิสัตว์เจ้าก็ฮ้องอำมาตย์แถมคนนึ่ง อันนี้เป๋นอำมาตย์พวกอุจเฉทวาที บอกว่า ต้านกล่าวว่าตานตี้คนหื้อแล้วบ่มีผล บาปบุญคุณโต้ษบ่มี แล้วยังสำคัญว่าสัตว์ตังหลายต๋ายแล้วขาดสูญไป โลกนี้โลกหน้าบ่มี สัตว์ผู้ไปสู่ปรโลกบ่มี แล้วก็มาเยาะเย้ยเฮาเยียะหยัง เยาะเย้ยเราทำไม จากนั้นโพธิสัตว์เจ้าก็กล่าวกำสำทับไปว่า รูปของสัตว์ตังหลาย ย่อมเป๋นอยู่ได้ด้วยอาศัยธาตุสี่ รูปเกิดจากสิ่งใด ย่อมเข้าไปเถิงสิ่งนั้นอย่างเดิม ชีพย่อมเป๋นอยู่อยู่ในโลกนี้เต้าอั้น ละโลกไปแล้วย่อมพินาศในโลกหน้า โลกนี้บ่ขาดสูญ เมื่อโลกขาดสูญอยู่นี้ หมู่สัตว์ย่อมขาดสูญไปหมด ใผเล่าในโลกนี้เปื้อนโดยบาป ถ้ากำสอนของต้านเป๋นความจริง ลิงก็เป๋นอันว่าเฮาฆ่าดีแล้ว ถ้าต้านฮู้ตั๋วว่าสอนคนอื่นหื้อมีความหันผิด ก็บ่ควรจะมาติเตียนเฮาเลย เนี่ย โพธิสัตว์เจ้าเปิ้นก็ใจ๊สติปัญญา แก้กำครหาของอำมาตย์ตึงห้า จ๋นบ่มีใผสามารถจะมาโต้แย้งกับเปิ้นได้ โพธิสัตว์เจ้าก็ทูลพระราชาว่า ดูก่อนมหาบพิตร อำมาตย์ตึงห้าคนเนี่ย เหมือนโจ๋รมาปล้นแคว้น ขออย่าได้นำอำมาตย์เหล่านี้มารับราชก๋าน เพราะบุคคลเถิงความตุ๊กข์ใหญ่หลวง ตึงภพนี้ภพหน้า ด้วยก๋านคลุกคลีอยู่กับคนพาล อำมาตย์ตึงห้าคนนี้เป๋นอสัตบุรุษ แต่สำคัญตั๋วเองว่าเป๋นบัณฑิต บุคคลอย่างอี้นี่ สามารถจะทำบาปเองได้ แล้วก็ยังจวนคนอื่นทำบาปตวย ก๋านไปคลุกคลีกับอสัตบุรุษเป๋นความชั่วร้าย จะเป๋นผลตี้เผ็ดฮ้อน พญาเจ้าเมืองได้ฟังกำแนะนำของโพธิสัตว์เจ้าเนี่ย ก็รับสั่งไล่อำมาตย์ตึงห้าคนออกจากเมืองไปเลย แล้วก็ดำรงอยู่ในโอวาทของดาบสโพธิสัตว์ ทำหื้อบ่เกิดก๋านเข่นฆ่ากั๋น ในเมือง ในวัง นอกวัง บ้านเมืองก็รุ่งเรือง คนตังหลายก็อยู่สงบสุข เพราะอาศัยปัญญาของโพธิสัตว์เจ้า ตี้แนะนำคนหื้ออยู่ในศีลในธรรม ท่านผู้ฟังญาติโยม จากเรื่องตี้เล่าหื้อฟังนี้ เฮาตังหลายจะหันว่า ผู้มีปัญญาย่อมสามารถแนะนำคนอื่น หื้อดำรงอยู่บนเส้นตางตี้ถูกต้อง มีคนเป๋นจ๋ำนวนนัก ไปทำบาปอกุศล ก็จะต้องตกอยู่ในอบายภูมิ เพราะขาดปัญญาเป๋นเครื่องพิจารณา ปัญญาก็เลยเป๋นสิ่งตี้ประเสริฐ ตึงโลกนี้โลกหน้า ดังพระองค์ได้ตรัสไว้ว่า ดูก่อนภิกษุตังหลาย ก๋ำลังตึงห้าอย่างได้แก่ ก๋ำลังศรัทธา วิริยะ สติ สมาธิ และปัญญา ก๋ำลังตึงห้าอย่างนี้ ก๋ำลังปัญญาเป๋นเลิศ ญาติโยม ท่านผู้ฟัง แต่ละวันตี้เฮาตื่นขึ้นมาเนี่ย เฮาลืมต๋า เฮาหายใจ๋ เฮากึ๊ดว่าเฮาตื่นมาเปื้อจะสร้างบุญ สร้างบารมี สร้างความดี หื้อนึกเถิงปัญญาบารมี ว่าเยียะอย่างใดเฮาจะได้แสงสว่างแห่งปัญญาเพิ่มขึ้น นอกจากก๋านฮ่ำก๋านเฮียน ก๋านอ่านหนังสือ นอกจากก๋านจะถามปัญหา ปัญญาบริสุทธิ์ตี้เกิดจากตั๋วเฮาเอง คือปัญญาตี้เฮาเอาชนะความมืด คืออวิชชาตี้มาบังปัญญาของเฮาเนี่ยเนาะ แล้วเฮาก็สามารถจะทำหื้อเข้าเถิงขั้นสูงสุด เป๋นเป้าหมายสูงสุดของชีวิต ก็หื้อหมั่นฝึกฝนจิตใจ๋ของเฮาเป๋นประจ๋ำทุกวันทุกวันนะ ศรัทธาญาติโยมท่านสาธุชน พิจารณาไปเลย เลยๆ บ่าเดี่ยวเนี่ย เฮาตังหลาย กู้ชีวิตทุกคนประสบปัญหารอบด้าน บ่ว่าปัญหาครอบครัว บ่ว่าปัญหาเรื่องทำงาน เศรษฐกิจ เปื้อนร่วมงาน ปี้น้อง ระหองระแหงกั๋น ปัญหาก้าครองชีพตี้สูงขึ้น ปัญหามลภาวะสิ่งแวดล้อม นับวันปัญหาต่างๆ หมู่นี้ก็ทวีความรุนแรงขึ้นไป หมู่นี้ก็ล้วนแต่เป๋นปัญหาตี้หลีกเลี่ยงได้ยาก ถ้าใผบ่ฮู้จักวิธีฮักษาใจ๋ ก็จะไปกัดกุมมาเป๋นตุ๊กข์กับปัญหาหมู่นี้ ถอนหายใจ๋อยู่หั้นนะ ก็จะสูญเสียดุลยภาพของชีวิตไป กำว่าดุลยภาพก็คือความสมดุลนั่นน่ะ กิ๋นข้าวแลงแล้วก็ไหว้พระก็นอนเหีย บางทีผ่อข่าวก็เครียด ไม่เครียดไปตวยข่าว กิ๋นข้าวแล้วก็ไหว้พระแล้วก็หลับ ชีวิตถึงจะดี อันนี้จะนอนแล้วมากึ๊ดอยู่อะ จะไปแก้อย่างอั้นแก้อย่างอี้ โอ้ เฮาตึงจะหลับแล้ว เปิ้นหลับกั๋นตึงหมดแล้ว เฮาไปนอนกึ๊ดนี่หยัง มันจะไปเยียะก็ตึงบ่ได้อะ มันมืดไปแล้ว ค่ำมืดแล้วนะ คือก๋านดำเนินชีวิตก็มีอุปสรรคปัญหานัก ยากตี้จะปบกับความสุขความสำเร็จ เพราะว่าขาดดุลยภาพ คือขาดความสมดุล ความสมดุลของชีวิตเฮาจะปิ๊กขึ้นมาได้ก็ต่อเมื่อว่าเฮาแป๋งใจ๋ของเฮาเอาถูกตี้เนาะ เอาวางไว้ถูกตี้ พระพุทธเจ้าของเฮานี่ ญาติโยม พระองค์ทรงมีประวัติศาสตร์ก๋านสร้างบารมียาวนาน นับภพนับจาติบ่ถ้วน พระองค์เกยผ่านประสบก๋ารณ์ชีวิตมาทุกระดับ ฮู้แจ้งตึงโลกสามเลย กามภพ รูปภพ อรูปภพ แล้วพระองค์ก็เกยผ่านชีวิตในภพตึงสามมาหมดแล้ว ทรงฮู้ดีว่าเป๋นอย่างใด ก๋านตี้พระองค์จะทรงนำเรื่องอดีตมาเล่าหื้อสาวก หื้อพุทธบริษัทตังหลาย บ่ว่าจะปรากฏในคัมภีร์เล่มใด พระไตรปิฎกเล่มใด เฮาตี้ฟังมาแต่ละครั้งละครั้งเนี่ย ศรัทธาญาติโยม พระองค์เปิ้นจะปรารภเหตุเสียก่อน แล้วก็ตัดต๋อนมาเล่าเฉพาะเรื่องตี้หันว่าเป๋นประโยชน์แก่หมู่สงฆ์ แก่พุทธบริษัทตังหลาย ในก๋านตี้จะเอามาเป๋นคติสอนใจ๋ แล้วก็เป๋นหลักในก๋านดำเนินชีวิตต่อไป ก๋านตี้พระพุทธเจ้าพระองค์ทรงเล่าเรื่องต่างๆ ตังหมด ทุกภพทุกจาติ เปิ้นก็ใจ๊เวลายาวนาน เพียงเรื่องในอดีตจาติตี้พระองค์ได้ตรัสเล่ามาเป๋นชาดก มีจ๋ำนวนนัก ถ้าว่าเรื่องตี้บ่ได้นำมาเล่านะ ซ้ำมีนักกว่า เนาะ แม้ธรรมะขององค์พระสัมมาสัมพุทธเจ้าตี้พระองค์ตรัสรู้ก็มีนัก อุปมาอย่างตี้ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ แล้วก็ญาติโยมตังหลายเกยได้ยินได้ฟัง เหมือนใบไม้ในป่า แต่ตี้ทรงนำมาตรัสมาสอน เสมือนเฉพาะใบไม้ในก๋ำมือเต้าอั้น ก้าว่าเต้าอี้ก็ปอจะเปรียบเทียบอำนวยต่อก๋านได้เข้าเถิงธรรมะของเฮาตังหลาย นะ จะเล่าเรื่องหื้อฟังเนาะ วันนึ่ง ภิกษุตังหลายเปิ้นก่ำลังสนทนาธรรมกั๋นตี้โรงธรรมสภา เปิ้นสนทนาเรื่องหยัง สนทนาว่า โอ้ อัศจรรย์แต๊หนอ พระพุทธเจ้า เปิ้นมีปัญญานัก มีพระปัญญากว้างขวาง แจ่มใสว่องไว ร่าเริงเฉียบแหลม ทรงแก้ไขปัญหาตี้ละเอียดลึกซึ้ง โดยพระปัญญาอันบริสุทธิ์ ทรงสั่งสอนมนุษย์และเตวดาตังหลาย ทรงทรมานผู้ตี้ทะนงต๋นว่าเป๋นผู้ฮู้ เหมือนพระองค์ปราบม้าตี้พยศ แล้วหื้อตั้งอยู่ในสรณะ สมาทานศีลประพฤติธรรม ทรงหื้อสรรพสัตว์ตังหลายดำเนินไปในต๋ามแนวตางพระนิพพาน พุทธเจ้าเปิ้นเสด็จมาเถิง ถามว่า ภิกษุ พวกเธอสนทนากั๋นเรื่องหยัง พระองค์ก็ทรงทราบแล้วก็ตรัสว่า เออ เรื่องตี้เฮาตถาคต สามารถแนะนำกับสัตว์ตังหลาย บ่อัศจรรย์ แม้ในอดีตครั้งเก่าก่อนได้เป๋นโพธิสัตว์เจ้า ตั๋วเฮาตถาคต ก็แนะนำพระอินทร์ พญานาค พญาครุฑได้เหมือนกั๋น จากนั้นพระองค์ก็ยกเป๋นเรื่องเล่าในอดีตชาติครั้งเมื่อพระองค์เป๋นโพธิสัตว์เจ้าหื้อพระสงฆ์ตังหลายได้ฟัง ก็มีดังต่อไปนี้ว่า ในอดีตกาลตี้กรุงกาลจัมปกะ มีสหายอยู่สี่คน สหายตึงสี่นี่ก็มีความเลื่อมใสในดาบส ได้อาราธนานิมนต์ดาบสสี่ต๋น มาฉันภัตตาหารตี้บ้าน หลังจากตี้ฉันภัตตาหารแล้ว ดาบสท่านนึ่งก็อนุโมทนา แล้วก็พรรณนาเถิงสวรรค์จั๊นดาวดึงส์ ตี้ตั๋วเองจั้งไปพักในต๋อนเมื่อวัน ดาบสแถมต๋นนึ่งก็พรรณนาเถิงเมืองนาคพิภพ ตี้ตั๋วเองจั้งไป พรรณนาเถิงสมบัติของพญาครุฑ พรรณนาเถิงสมบัติของพระราชา นี่นะ ครบพอดีสี่ต๋น ในสหายตึงสี่ แต่ละคนก็ทำบุญมา แล้วก็ตั้งความปรารถนาต๋ามตี้ดาบสตั๋วเองแนะนำ ต๋ามตี้ดาบสตั๋วเองพรรณนาไว้ ต่างก็ชอบใจ๋ ว่าใค่ไปอย่างอั้น ใค่ไปอย่างอี้ สิ่งนี้ตี้ตั๋วเองได้ฟังว่าละโลกไปแล้วก็จะได้ไป คนนึ่ง เมื่อละโลกไปแล้วไปเกิดเป๋นต๊าวสักกะเทวราชแต๊ แถมคนนึ่งไปเกิดเป๋นพญานาคอยู่เมืองนาคพิภพ แถมคนนึ่งไปเกิดเป๋นพญาครุฑ แถมคนนึ่งไปเกิดเป๋นพญาเจ้าเมือง น่ะ เนี่ย ส่วนดาบสตึงสี่ไปอยู่พรหมโลก ในวันอุโบสถวันศีล พญาเจ้าเมืองก็สมาทานอุโบสถศีล เจริญธรรมอยู่ในสวนอุทยาน ในเวลาเดียวกั๋นพญาอินทร์ก็มาสมาทานอุโบสถศีล มาเจริญธรรมในสวนอุทยาน ขณะเดียวกั๋นพญานาคก็ดีก็มา พญาครุฑก็มา เออ ในเวลาเมื่อแลง นะ ตึงสี่ต้านก็ออกจากก๋านบำเพ็ญเพียร ทีนี้ก็มาปบกั๋น โดยก๋านดลบันดาล ตี้สระโปกขรณี ทันทีตี้ต่างคนต่างหันกั๋นก็เกิดความฮู้สึกคุ้นเคยกั๋นเนาะ ชื่นชมซึ่งกั๋นและกั๋นเป๋นพิเศษ เพราะบุญเก่าตี้เกยร่วมทำกั๋นมา นะ อำนาจแห่งความปรารถนาดีตี้มีต่อกั๋น ตี้เกยสร้างฮ่วมกั๋นมาในสมัยตี้เป๋นมนุษย์ พญาอินทร์ก็กล่าวก่อนว่า เออ เฮาตึงหมดเนาะ ล้วนเป๋นพระราชา แล้วได้สมาทานอุโบสถเหมือนกั๋น ในหมู่เฮาตึงสี่เนี่ย ใผจะมีศีลนักกว่ากั๋น พญานาคก็บอกว่าตั๋วข้ามีศีลนัก เพราะพญาครุฑแม้เป๋นศัตรู๋ของข้า ข้าก็บ่ได้โขด พญาครุฑฟังอย่างอั้นก็บอกว่า พญานาคจะไปว่าอย่างอั้นเตื้อ ตั๋วเจ้าเนี่ยเป๋นอาหารของข้านะ แต่ข้าหันแล้วข้าก็บ่ทำชั่ว ข้าก็เลยมีศีลเหนือกว่า พญาอินทร์บ่ยอมก๊าน บอกว่า เออ ข้าพเจ้าละสมบัติอันเป๋นติ๊บ อยู่สวรรค์ปู๊น ข้าละความสุขสบาย แล้วมาอยู่ในโลก ศีลของข้าก็เลยนักกว่า พญาเจ้าเมืองก็ว่า วันนี้ข้าพเจ้าสละราชสมบัติ ตลอดจ๋นเถิงสนมกำนัล 16,000 นาง มาบำเพ็ญธรรม ศีลของข้าพเจ้าก็เลยนักกว่าทุกท่านเนาะ เมื่อพญานาค พญาครุฑ พญาอินทร์ พระราชา ต่างก็มาว่าศีลของใผนักกว่ากั๋น เฮ้อ ตกลงกั๋นบ่ได้ ตกลงกั๋นบ่ได้ก็เลยปากั๋นไปหาโพธิสัตว์เจ้า ซึ่งเป๋นตี้ปรึกษาของพญาเจ้าเมือง โพธิสัตว์เจ้าของเฮาเปิ้นก็ชื่นชม บอกว่า เออ กำอู้ของทุกท่านเนี่ย ล้วนเป๋นวาจาสุภาษิต คุณธรรมตึงสี่ท่าน คือความบ่ยินดีในกามคุณ ความบ่โขด ก๋านบ่ทำชั่วทั้งปวง ก๋านบ่มีความกังวลใจ๋ คือเป๋นคุณธรรมของผู้ตี้สงบในโลก ดังนั้น ศีลของทุกท่านทุกองค์เสมอเต้ากั๋นหมด นะ เมื่อตึงสี่ได้ฟังต่างก็มีใจ๋ยินดี ชื่นชมโพธิสัตว์เจ้าว่า โอ้ มีปัญญา เนาะ เหมือนช่างทำงา ตัดงาจ๊างหื้อขาดด้วยเลื่อยอันคมฉันนั้น จากเรื่องตี้เล่าหื้อหมู่เฮาตังหลาย ศรัทธาญาติโยมตังหลายได้ฟังเนี่ย เฮาจะหันได้ว่า ผู้ตี้จื้อว่าเป๋นบัณฑิต เป๋นนักปราชญ์ผู้ฮู้ ก็จะดำรงตั๋วเก่าอยู่ในฐานะตี้เป๋นคนตั้งอยู่ในสันติภาพ นอกจากจะมีปฏิภาณไหวพริบยอดเยี่ยม ก็จะต้องบ่มีอคติ บ่มีความลำเอียง ฮู้จักแสวงหาจุดร่วม สงวนจุดต่าง ประสานรอยร้าวเป๋นกาวใจ๋ อันนี้เป๋นคุณลักษณะของโพธิสัตว์ ตี้เฮาควรจะศึกษาไว้ ในฐานะตี้เฮาเกิดมาเปื้อสร้างความดีสร้างบารมี เนาะ จ๋ำเป๋นจะต้องใจ๊ปัญญาในก๋านแก้ปัญหา อุปสรรคตี้เกิดขึ้น ยิ่งญาติโยมเขารับผิดชอบก๋านงานตี้หนัก บางครั้งบางที ก็มีอุปสรรค มีปัญหาเกิดขึ้นเหมือนเงาต๋ามตั๋ว ก็ใจ๊สติปัญญาปฏิภาณเนี่ยเป๋นแฮงบันดาลใจ๋ งานตังหลายก็จะได้สำเร็จลุล่วงไป ขอหื้อเฮาต้านตังหลายหมั่นประพฤติปฏิบัติ ตั้งอกตั้งใจ๋เจริญสมาธิภาวนานะ ตั้งใจ๋ไป ก็ขออนุโมทนา พอเวลาแล้วก็ปอดีอะเนาะ 4 โมงกับ 40 นาที เหลือเวลาแถม 20 นาที ก็ญาติโยมจะอู้จ๋าสนทนาก็ขอเจริญปอนตี้ 0998366322 เจริญปอน เจ้า ท่าน จากตางใด แม่จัน ว่าจาใด อัน วันตี้ 20 ก่ะ จัดรายก๋านอยู่เน่อแม่ ถ้าบ่ได้ฟัง อ๋อ เถิงอั้นก็ขอสุมาเจ้า โต้ษ ขอโต้ษ เออ เอา จับจังหวะพอดี เจริญปอน ไหว้สาเจ้า จากตางใด แม่บัวคำ ต้าจ๊าง เวียงหนองล่อง ต้าจ๊าง เวียงหนองล่อง สวัสดีเนาะ สนทนาธรรมหมดเต็มมันแล้วเนาะ ฟังคลื่นไหน ฟังคลื่นมัน 98 อะ อ๋อ ได้ยินถี่ก่อ แม่บัวคำ กีนา ต้าจ๊างเน่อ ได้ยินถี่ก่อ เออ ก๋ำลังใจ๋เน่อ ไหว้สาเน่อ เปิ้นถามเรื่องแซะ ไปตอบเรื่องข้องแหแน่ อ้าว ขอกราบไหว้สาเน่อ เออ นั่น สวัสดี จบข่าว เจ้า ฟังเปิ้นประจ๋ำเลย เออ เอา เป๋นหยังอะเนาะ เออ เจ้า ไหว้สาเจ้า เดี๋ยวก่อนเน่อ โทรศัพท์มันจะหลุด ถามว่าชัดดีก่อ โยมจะไปเมาฟังวิทยุก่ะ ฟังโทรศัพท์นี่ก่ะ อ้าว 099 8366 322 099 8366 322 เจริญปอน เจริญปอน กราบไหว้สา อ้าว ท่านพระครู ป้อบุญมี ครับ ป้อบุญมีเมืองก๋าง บุญมีเมืองก๋าง ฝนตกก่อเมืองก๋าง ป้อบุญมี ตกซี้ๆ หน้อยเดียวกว่า เออ อั้นก่ะ เออ ตก เอาว่า บ่หนัก 70 เปอร์เซ็นต์ เอาว่า 70 เออ บ่ตกแต๊ บ่ตกว่าบ้านเฮาอะ ก้อยมา ก้อยมา จะมาอยู่เนาะ ครับ โมทนา ชัดเจนดีนะครับ ยินดี ชัดเจน สาธุ สาธุ ครับ เจริญปอน เจริญปอน ติดแล้ว เจ้า นมัสก๋านเจ้า อ้าว โยมพิสมัย มองใค่หัวตะกี้อะ ยังฮะ มองใค่หัวเจ้า เออ ถามอย่างนึ่ง ตอบอย่างนึ่ง จบข่าว สวัสดี จบข่าวอีก สวัสดี จบก่อน เนี่ยเนาะ ก็เลย จะมาโทรนะ มันบอกว่าบ่ได้ก็เลย อดได้ ก็ติดละฮะ เออ โทรมาก็ติดพอดี เพราะว่าก็ติดพอดี ก็ว่ามันจะบ่ติดง่ายๆ เนาะ เอาตัวฟัง ติดอยู่กะ โอ้ ประจ๋ำนี่ติดอยู่ อะหยังก็ โทรมาเป๋นประจ๋ำเนี่ย ตึงติด เจ้า ติดได้กะ ติดค่ะ เลขนี่มัน 38 นี่หมายถึงติดไว้นะ อ๋อ ติด ยังบ่ฮู้เลย เออ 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 ค่ะ ดีกะเนาะ ถ้าโทรศัพท์สั่นนี่ อ๋อ ติดละนะ เจ้า ยินดีเน่อ เจ้า นมัสก๋าน สาธุ สาธุ โยมพิสมัย พิสมัย อ้าว เจริญปอน โอ้ ไหว้สาต้านพระคุณเจ้า อ้าว ไปจากยางเนิ้ง สารภี ป้อหนาน นะครับ ป้อหนานยางเนิ้ง ว่าจาใด โอ้ พระธรรมคำสอนนี่ดีนะครับเนาะ ได้สติเตือนใจ๋ ได้สติแสงสว่าง ได้ความฮู้จากพระธรรมคำสอน จิตใจ๋เบิกบานเลยครับ ได้ฟังน้ำฟังธรรม นี่แหละ สติปัญญากับต๋นกับตั๋วกับครอบกับครัว ขอไหว้สาในบารมีท่านพระคุณเจ้านะครับ ตี้ได้หื้อธรรมะเป๋นแสงสว่างไว้กับต๋นกับตั๋วนะครับ โอ้ ได้ยินชัดดีก่อ ป้อหนาน โอ้ ชัดเจนครับ ชัดเจนฮะ โอ้ มันคงบ่ไก๋เต้าใดครับ ฝายหินกับอันสารภี มันเหมือนจะตั้งอยู่บนหัวบ้านนะครับ ดี เย็น บ่มีเสียงรบกวนอย่างสักอย่างครับ ใสแจ๋วเลยเนาะ โอ้ ใสแจ๋วครับ มาใก้แจ้งก็แจ๋ว ได้ฟังสองสามครั้ง โทร บ่ใค่ถอง สู้ผู้สูงวัยบ่ได้ มันแม่นกว่าเนาะ มัน โต้ ปั๊บ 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 อันนี้ติด เต้งหลายเตื้อบ่ตันเปิ้นครับ เออ ครับ ไหว้สานะครับ ท่านพระคุณเจ้า โมทนา สายต่อไป ครับ เจริญปอน ไหว้สาเจ้า โยมแม่ปราณีต้นเผิ้ง เวียงหนองล่อง นะวะครู ปราณีต้นเผิ้ง ชัดเจนดีเน่อ ต้นเคิง 98 เวียงหนองล่อง นั่นป้อหลวงอี่แม่ก็ได้ยินนะครับ นั่นกะ อยู่ในเฮียนปู้นน่ะ ได้ยินหมดอ่ะ โอ้ แม่เจ้านะ แม่เจ้า แม่คืน แม่ฟังนั่นน่ะกะ ดีกะ โอ้ ม่วน นั่นป้อหลวงน่ะ เออ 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 ดูต่างกะ ดูต่าง ชัดเจนดีอย่างนี้แหละ 98 เนี่ยครับครู ดูต่างเนาะ แม่เหาะ แม่หักปัจจัยไปแล้วเด้อ เออ โมทนา อาจ๋ารย์เปิ้นน่ะ ตี้พระอาจ๋ารย์จันทร์กำเด้อ สาธุ บึดก้อยฟังเน้นลัก เจ้า บึดก้อยฟังเน้นลัก เจริญปอน เจ้า ไหว้สาเจ้า ชัดเจนดีแน่ อ้าว อันนี้จากบ้านโฮ่งหลวงกา ใช่เจ้า แจ่งหัวลินฝาง เออ เจ้า นั่น เสียงเหมือนบ้านโฮ่งหลวงแม่ศรีพันธ์กะอิ แม่จันทร์ศรี แจ่งหัวลิน เมืองฝาง เมืองฝาง ฟังชัดดีก่อ เจ้า เมืองฝาง แต่เจ้าก็ป้อหลวงศรีมาเขาเนาะ เปิ้นมาแอ่วหานี่ อ๋อ ป้อหลวงศรีมา สันต้นมือน่ะ เจ้า ป้อหลวงศรีมา เขาเจ้าบ่ฮู้จักเปิ้น เขาเจ้าอยู่ อ๋อ คนละตำบล ตำบลเวียงฝางเพีย เออ วันนี้เจ้า นั่นเปิ้นอยู่ปู้น ไปโรงพยาบาล แม่อายปู้น นั่นเปิ้นอยู่แม่อายปู้น เจ้า บ่ฮู้จัก สันต้นมือ เจ้า โมทนา แต่ว่านี่ ฝนตก ฝนตกขนาดวันนี้บ่ตก วันนี้แดด แดด แดดเนาะ เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ ก็ไปกั๋นคนละวันเน่อ แม่ปานี ต้านมหาเปิ้นไปวันตี้ 21 เปิ้นไปคนละตี้ แล้วก็ไปคนละวันตวยเนาะ เออ ต้านมหาประสิทธิ์เปิ้นไปวันตี้ 21 แต่ไปจังหวัดเดียวกั๋น แต่คนละอำเภอ ต้านมหาเปิ้นไปต้าวังผา ไปภูเพียงพด ไปแผวอัน ตี้ไหนกะ เมืองแป้ ไปตางเมืองแป้ปู้น แต่อาตมาเขาไปเพ่ นาน้อยเพ่น่ะ เออ คนละวัน คนละเวลา คนละตี้เลยเนาะ อาตมาเขานอน 21 0998366322 เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง จากตางใด สันทราย สันกะยอมเจ้า อ๋อ ฝนตกก่อตางปู้น แต่ว่าวันนี้บ่ตกเจ้า ตกแต่ว่าเจ้า ได้ยินชัดก่อนี่ ชัดอยู่เจ้า ฟังกั๋นมาเมินละก้า โอ้ เมินแล้ว ตั้งแต่ 196 แล้วเจ้า เออ แล้วก็ ตวยมา ตวยมาหานี่เนาะ แน่นอนเจ้า เออ แม่เจ้าเนาะ แม่เจ้า ฟังอยู่ตึงวันนะเจ้า แม่เจ้าได้ยินก่อ แม่เจ้านี่ได้ยินถี่ก่อ เมื่อเจ๊านี่บ่ได้ฟังต้าน อ๋อ พอลุกมาก็เป๋นกรรมฐานเลยเจ้า เออ ลุกกี่โมงอะ อันแล้วแต่ มันเติกอะ ส่วนมากจะตี 4 ไปหน่อยเจ้า โอ้ ก็ได้อยู่ก่ะ เจ้า ได้อยู่ เดินเนี่ย ซาว แล้วก็เติกอะ นั่งไปเป๋นชั่วโมงพู้นเจ้า โอ้ ดีแล้ว ดีแล้วเน่อ เจ้า ถ้าวันใดมานอนบ่หลับก็เปิดวิทยุฟัง เจ้า ตี 3 เถิงตี 5 นะ เจ้า เอา ยินดี โอ้ ตุ๊ลุงนี่หื้อสาระดีขนาดนะเจ้า โอ้ เป๋นก๋ำลังใจ๋หื้อ คะแนนมีคนฟังเนาะ โอ้ คนฟังนี่นักเน่อ ตุ๊ลุง อันกะ คนฟังนักอยู่ แต่เปิ้นโทรบ่ตันเจ้า อย่างเจ้าเนี่ยเจ้า เออ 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 ไปไหนก็เจ้าจะต้องฟังหื้อได้ 3 โมงเลยเจ้า โอ้ย บอกต่อกั๋นก่ะเน่อ เจ้า บอก เจ้าก็บอกอยู่เจ้า อู้ อย่างข้างบ้านเปิ้นนั้น แนะนำกั๋น ติดเตียง นั่นก็แนะนำเปิ้นอยู่ เปิ้นก็ฟังเจ้า หื้อก๋ำลังใจ๋กั๋นเนาะ เจ้า สักวันจะไปแอ่วหานะเจ้าตุ๊ลุง ไปอันฝายหินวันตี้ 12 ปู้นก่ะ วันตี้ 12 12 กรกฎานี่นะ เจ้า เออ เฮาจะไปฝายหินปู้นน่ะ ช่วงกี่โมงเจ้า วันค่ำอ่ะ โอ้ วันค่ำเลย จะอยู่หั้นเนาะเจ้า อยู่หั้นวันค่ำ 8 โมง 9 โมงก็เถิงแล้วก่ะ อ๋อ เจ้า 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 จะไปหาอยู่ จะไปตานนั้น ให้เจออยู่ เออ จะไปตานเสาวิทยุ อ๋อ เจ้า เจ้า จะไปฮอมตี้หั้นเจ้า เออ ไปปู้นน่ะเน่อ เจ้า เจ้า โมทนา เจ้า เน่อ เจริญปอน ไหว้สาเจ้า ท่าน จากตางใด จากบ้านตับแม่แจ๋มเจ้า บ้านหยังก่อ บ้านทับ ฮะ บ้านทับเจ้า อ๋อ บ้านทับแม่แจ่ม เจ้า บ้านทับแม่แจ่ม โอ้ บ่ล่ำได้ยินเน่อ แม่แจ่มนี่นะ โทรบ่ตัน ได้ฟัง วันก็บ่ได้ฟัง เออ เป๋นบางวัน เออ ฝนตกก่อ แม่ ฝนตกก่อ แม่แจ่ม แม่แจ่มฝนตกก่อ ตกเจ้า ตกอยู่เนาะ เจ้า เออ แม่อายุเต้าใดนี่ อายุ 58 เจ้า 58 อยู่เหรอ โอ้ ตอผ้าก่อ ตอผ้าตี๋นจกตวยเปิ้นก่อ เจ้า ตอเหมือนกั๋นนะ เจ้า เอาวิทยุเป๋นกู้เนาะ เจ้า เออ ดี ฟังธรรมไปตวย ฟังธรรม โอ้ ยินดีเน่อ เจ้า สาธุ บ้านทับแม่แจ่ม เจริญปอน เจ้า ไหว้สาเจ้า จาก เจ้า โทรมาจากเมืองฝางเจ้า อ๋อ บ้านเสาหิน เมืองฝาง เจ้า เสาหิน โอ้ พอดีอัน ไปส่งป้อไปหาหมอ เออ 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 บ้านเจียงใหม่เนาะ แล้วมาแผวก็ โอ้ มาเปิดมาจับต้านพอดีอะเจ้า โอ้ จับพอดี เจ้า ไปนอนคืนเจ้า นอนโรงพยาบาลน่ะเจ้า นอนคืนใด คืนตะวากะ เออ คืนแล้วไปเนี่ยกะเจ้า แล้วเอาปิ๊กบ้านเนาะ เออ ปิ๊กบ้านแล้วถึงบ้าน อ๋อ มาแผวก็อันเสียบวิทยุ เปิดเลย พอนาฬิกา โอ้ อ๋อ จับ จับต้านพอดีว่ะ โอ้ น่าบุญหนูแต๊ ก๋ำลังใจ๋แน่ เออ ยินดี ยินดีเนาะ เจ้า เจ้า ยินดี สบายละป้ออะ โอ้ ดีละ เจ้า ป้อ เปิ้นอัน ฮะ เป๋นเลือดจ๋างเลือด เออ อันนี้เนาะ แล้วเปิ้นก็เติมน้ำเกลือหื้อเอ๊ะกะ จื้นแล้วเนาะ เจ้า จื้น โอ้ หมอก็ตึงดีแต๊นะเนาะ อันโฮงยาแม็ก แล้วก็อัน อ๋อ เติมยังบ่เถิงเกิ่งชั่วโมงนะ โอ้ ใจ๋ดีใจ๋บานละอีหว่า โด ดีมากเลย นอนตะคืนเนาะ อีลูกเปิ้นว่านะ เออ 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 แล้วแม่ก็ไปนอนบ้านลูก ลูกบ่าวคนก็ไปนอนเฝ้าเองอะ เออ อายุเต้าใด ป้ออุ๊ย อัน คนเฒ่าน่ะ อุ๊ย อัน 84 ละ อ๋อ 84 เจ้า แล้วก็อัน แม่นี่ 73 อ๋อ เออ นะกะ เอา ไหว้สาเน่อ หื้อกำลังใจ๋ สาธุ สาธุ สาธุเจ้า ต่อไป 0998366322 อ้าว 0998366322 มีเข้ามาเนาะ จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา อ้าว โทรเข้ามาเลย 0998366322 อ้าว จะมีก็เข้ามา ตะกี้กดวาง กดวางหลายท่านน่ะ เบอร์ซ้อนกั๋นมา เลยกดวางไปเหียดู เก้าสาย 10 สาย เจริญปอน จากตังใด แม่อายเจ้า อ๋อ แม่อาย เจ้า แม่อาย แม่อาย เจ้า ฟังชัดดีกา แต่ว่าตกหนักขนาดเจ้า แต่ว่า จากแม่อาย เจ้า ฟังกั๋นตลอดเนาะ เจ้า ฟังตลอด บ่ล้ำได้โทรเจ้า โอ้ อัน มีคติธรรมจะดีเจ้า นะ ฟังแล้วดีนะเจ้า แต่ ติดต๋าม คนก็ฟัง คนบ่ฟัง คนฟังก็ฟัง แต่เฮาถึงว่าเปิ้น เออ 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 ชอบใผชอบมันเนาะ อย่างเฮาบ่มักอะ อย่างเปิ้นเคี้ยวกิ๋น เฮาก็ต้องกิ๋นจ้ะ เนาะ เจ้า ฟังตึงวันนะเจ้า เป๋นก๋ำลังใจ๋หื้อต้านเน่อ โอ้ ยินดีเน่อ กู้เตื้อก่อนบ่ได้หันต้านเจ้าก็ฮ้องว่าตุ๊ลุง เดี๋ยวหันนู้น บ่ได้หันในโทรศัพท์ เออ ไปหัน ไปหันตี้ไหน ก็หันในเฟซบุ๊กอะเจ้า เออ หันในโทรศัพท์ เฟซบุ๊กนี่ใผแป๋งหื้อ หึ ฮะ ใผแป๋งหื้ออะ กดผ่อคนเดียว กดไปคนเดียวเจ้า โอ้ เก่งลูกแต๊ เจ้า เอ อ อันนี้อายุเต้าใดโยมแม่ 60 เจ้า 60 อยู่เหรอ โอ้ เจ้า อยู่บ้านหยังก่อ บ้านห้วยป่าซางเจ้า ห้วยป่าซาง เจ้า ตำบลห้วยสาวเจ้า เออ เออ ยินดีเน่อ เจ้า สาธุ สาธุ เจ้า นมัสก๋านเจ้า เออ สาธุ สาธุ เจริญปอน ไหว้สาเจ้า อ้าว อันนี้ตังใด จากห้วยไส้บันทิเจ้า โอ้ ห้วยไส้ยังได้อยู่ลูกแต๊ ได้เจ้า ห้วยทรายบ้านธิ ละปูนนะ เจ้า อ๋อ ได้ห้วยหยาบอะ ห้วยทรายห้วยหยาบเนาะ เจ้า ฟังชัดเจนก่อ ชัดเจนเจ้า ฝนตกก่อตางห้วยทรายปู้นแม่ โอ้ มันตก มันตกอะ มืดได้เนาะ เออ มืดได้ มันตก เออ ตี้ดอยหล่อก็มืดอะเดี๋ยวเนี้ย น่ะ วันนี้ก็มืดเหมือนกั๋นน่ะ มันตกอะ แวดไปแวดมา แวดไปแวดมา เออ นั่น เออ แม่เจ๊ากับแม่แลงอันใดชัดแม่ อ๋อ ชัดเหมือนกั๋นนะเจ้า เต้ากั๋นน่ะเนาะ เจ้า เจ้า ฟังกั๋นหลายอยู่ก้า ห้วยทราย เออ เออ หลายเจ้า โอ้ เปิ้นโทรกั๋นได้ อี่แม่อายุเต้าใด 64 เจ้า 64 อยู่ลูก เจ้า เอ อ หนุ่มอยู่ลูก หนุ่มเหมือน เอา 60 ปลายแล้วเนาะ เออ หนุ่มเหลือ 70 อะ เจ้า เจ้า หนุ่มเหลือ 70 เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ ห้วยทราย ห้วยทรายบ้านธิ ฟัง 104.5 0998366322 อีก 3 นาที เอ้า เจริญปอน ไหว้สา เจริญปอน เจ้า จากตางใด แม่แจ่มเจ้า โอ้ มาแล้ว มาแล้ว ข้างเมืองน่านนะ มาเต๊อะนะ บ้านหยังแม่ หืม ฮะ อยู่บ้านหยัง อยู่บ้านจ๊างเคิ่งบนเจ้า อ๋อ จ๊างเคิ่งบน แม่แจ่ม เจ้า ฟัง ติดๆ กับตี้วัดเนี่ยเจ้า อ๋อ ติดวัดอุปารามอะ เจ้า อ๋อ บอกหื้อเณรน่ะ เณรเปิดหื้อคนเฒ่าฟังพ่องก้า เออ มันบ่ได้ เปิ้นบ่เปิดเนี่ย แทนเปิ้นเปิดบ่ได้ก็ติด เออ เว้ย ติดพอวิทยุกู้เตื้อเจ้า เณร เณร เออ บ่ได้ฟังเจ้า เณรล่ำเปิดเนาะ เจ้า เออ ละอ่อนเณรน่ะ อาจ๋ารย์อุดรบ่อยู่ เมื่อก่อนอาจ๋ารย์อุดรอยู่ เปิ้น 4 โมงเปิ้นก็เปิดตลอด สม่ำเสมอเลยเนาะ เจ้า แม่เจ้าเสเตื้อละอ่อนเขาแต๊ เจ้า ก็เดี๋ยวมันเป๋นหยัง ก็เดี๋ยวจะหื้อเจ้าหน้าตี้เปิ้นไปตั้งระบบอัตโนมัติไว้นะ เจ้า 4 โมงก็เปิดเลยอะเนาะ เจ้า ขอบคุณเจ้า เดี๋ยวจะไปแป๋งหื้อ ไหว้สาเจ้า อาจ๋ารย์ สาธุ เอ็นดูคนเฒ่าเหมือนกั๋น จะได้ไปเอี่ยวแม่แจ่มแหมละกั๋นนี่ เดี๋ยวได้นัดเจ้าหน้าตี้ฝ่ายเทคนิคไปแป๋งระบบเนาะ ไปนอนหื้อคืน แป๋งระบบอัตโนมัติหื้อหลวงป้อ เอาแบบฝาง เอาแบบเมืองฝางนี่กะ เถิงเวลาเปิดเองเลย อัตโนมัติเปิดเอง เมื่อวานก็เอาคนคุม ถ้ามีคนอยู่เฮาก็ใจ๊ระบบอัตโนมัติอะเนาะ 0998366322 เจริญปอน ไหว้สาเจ้าตุ๊ลุง จากตางใด จากบ้านตี้หลวงเจ้า บ้านตี้หลวง อ๋อ จ้ะ ฟังชัดดีเนาะ เจ้า ฝนตกขนาดเลยอะ เดี๋ยวนี้นะ เจ้า อ๋อ บ้านตี้เหมือนกั๋นเนี่ย ห้วยไส้มีนี่ นั่นน่ะ ได้ยินเนาะ โอ้ ห้วยไส้ว่ามีนี่ได้ โอ้ บ้านตี้ตกขนาดละ ตก ตกลุ่มๆ อะ น่ะ มันไก๋กั๋นกะ เออ บ่ไก๋กั๋นหรอก เออ ฝนบ่ค่อยลูกนี่ บ้านตี้เหมือนกั๋นลูก เออ แต่ยังอั้นแน่ โอ้ ลุ่มนี่ว่ามันเนาะ โอ้ ปอจุ่มอะเนาะ เออ ปอจุ่มกะ โอ้ โม่นนะ โม่นอันนี้ โม่นนะ ใจ๋ดีแต๊ๆ ใส่ปุ๋ยลำไยไว้นี่ โอ้ จับอันนี้ จับดีนะ เออ ดีอะกะเนาะ ตักปูนบ่ตกกะ มีแอ แดดแช่แลนี่ อ๋อ โอ้ย มันตกบ่ค่อยกะเนาะ มีแอ โอ้ แห้งอะ แดดแช่แล ขนาดบ้านตี้ห้วยไส้นี่ยังตกนี่ นั่นกา นี่ดอยอะ นี่อยู่ดอยอะ ปะโธ่ ใก้ดอย เออ ยินดีเน่อ เจ้า ก็เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ วันพูกก็ปะกั๋นแม่เจ๊าแหมกำ วันพูกวันหยัง วันปุ๊ดปะกั๋นเกิ่งชั่วโมง แล้วก็ตี 3 เกิ่งก็เป๋นพระคุณเจ้าแถมต๋น ท่านพระครูสังฆรักษ์ ธนอัตรรัตนสิริ ส่วนอาตมาภาพก็จะมาปะญาติโยมวันพูกเวลาบ่าย 3 วันพูกเป๋นสนทนาธรรมกับท่านพระครูสุเมธธรรมเสวี สำหรับวันนี้ขอนำรายการจากลาท่านผู้ฟังไปก่อนเน่อ ขอความโจคดีมีชัย จงได้